బాగా దెబ్బలాడింది అయినా సరే అది కత్తి తిప్పుద్ది అని గ్యారంటీ ఏంటి అంటారు కొంతమంది పూసుకుని. గ్యారంటీ అంటే ఎలా దొరకాలి వీళ్ళకి కత్తి తిప్పుద్దని? కత్తి వేసి పందెం వేసాక అప్పుడు తెలుసుద్దా? అప్పుడు కొట్టి పందెం కొట్టాక ఇది సావచ్చు బతకవచ్చు. లేదంటే ఒకవేళ రంగు కరెక్ట్గా లేకపోతే పందెం కూడా కొట్టకపోవచ్చు. 5-6 పందాలు కొట్టిన కోడి కూడా నేను చూశాను. 5-6 పందాలు కొట్టిన కోడి కూడా దాని రంగు లేనప్పుడు అది కత్తి తంతే బొచ్చు కూడా వచ్చిన సందర్భాలు చాలా ఉన్నాయి. అది చచ్చే రోజున. మరి అప్పుడు కత్తి తిప్పే కూడా తిప్పను కూడా అది. ఒక్కొక్క కాలుకి కొట్టిన కోడి కూడా పోయే రోజున ఎన్ని కాళ్ళు దన్నా కత్తి తగలదయ్యా. ఆ రోజున అది కత్తి తిప్పని కోడి కింద డిసైడ్ అయిద్దా? అంతకుముందు పందేలు వేసినోడు నా కోడి కత్తి తిప్పే కోడే రంగులో లేపమతి పోయింది అంటాడు. కొత్తోడు ఎవడన్నా చూస్తే ఇది ఎన్ని కాళ్ళు దాన్ని కాబట్టి కత్తి తిప్పలేదురా అందుకే పోయింది.